네 제가 얼마 전에 솔로 앨범에 들어가 있었던 노래인데요 그 노래가 굉장히 길지도 않고 짧지도 않은 좋은 프로포즈 노래인데 한번 해보겠습니다 난 이렇게 항상 네 곁에서 노래 부를래 넌 그렇게 지금처럼만 날 바라봐줄래 어 못해 딱이네요 정말 프로포즈 노래 그러니깐요 태양씨 네 저는 최근에 굉장히 너무 좋아하는 곡인데요 가사가 너무 이뻐요 브루노 마र스의 Just where you are Just where you are when I see your face whole world stops and stay for a while Just so amazing Just the way you are 너무 멋지다 꼭 그걸 알아들으실 분한테 프로포즈 하셔야 되는데 저는 딴 분들도 딴 분들이지만 특히 탑 씨는 음성 자체가 완전 멋있어요 그래서 그냥 사랑해 이 말만 해도 여자가 버기 가요 할 것 같아요 정말 정말 난 너밖에 없어 널 너무 사랑해 진짜 늦게 해 멋지다 말도 안 된다고요? 진짜 지금 성대모사 하신 거예요 태양 씨 안 되네요 탑 씨만 할 수 있는 거예요 지용 씨 같은 경우는 프로포즈 할 때 어떤 곡을 저는 저는 요즘에 좋아하게 된 노래가 있어요 네 네 네가 너무 예쁘잖아 오 베이비 네가 너무 고맙잖아 오 예예 눈을 뗄 수가 없어 내 눈엔 너만 보여 너만 계속 바라보고 싶잖아 너만 계속 바라보고 싶잖아 난 오 정말 오 정말 오 정말 정말 잘한다 오 정말 오 정말 오 정말 예쁘잖아 예쁘잖아 비켜줄게 나만일까 이 분 돼 정말 자 그러면 오늘 밤 새겠네요 대성 씨도 안 들어볼 수 없잖아요 대성 씨가 고개를 숙였어요 고개를 생각이 안 나요 저 계속 생각하고 있었는데 아직 진정한 사랑을 못해왔나 봐요 좋습니다 진정한.. 왜냐하면 진정한 사랑이 나타나시면 지금 이 순간 꼭 불러주세요 그리고 그 분에게 처음 불러드리고 싶어요 그래서 저는 뭐 여기서 처음 불러드리고 싶어요 그러면 마지막으로 종합 선물 세트로 다른 질문을 하는 것보다 여러분들이 지금 하신 모든 것들 동시에 한번 해보도록 하겠습니다 시작 네 저는 지금 나중에 불러드리고 싶어요 생각이 안 나네요 생각이 안 나네요 나의 사랑 나의 사랑 나의 사랑 그만해 나의 사랑 오늘 정말 아 미치겠다 많은 걸 봤어요 네